기침 가래. 기관지 폐에 좋은 음식. 첫째, 도라지 호흡기의 점액 분비량을 늘려 가래를 줄여준다. 둘째, 베루테올린 성분이 기침, 감기 등 기관지 질환을 억제하는 효능이 있다. 셋째, 더덕 사포닌이 풍부하여 기침과 가래의 증상 완화에 도움을 준다. 넷째, 사과 퀘세틴 성분이 폐, 기관지를 보호하는 작용을 한다. 다섯째, 양파와 마늘 퀘세틴이 들어있어 기관지, 폐 보호에 도움을 준다. 여섯째, 고구마 베타카로틴 성분은 폐 기능 증진 및 항암 효과가 있다. 일곱 번째, 녹차 대기오염과 흡연으로부터 폐를 보호하는 캐시틴이 들어있다.